హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ తెలుగమ్మాయి జాము. ఎలా ఉన్నారు మీరు ఎలా ఉన్నారని నా కామెంట్ సెక్షన్లో తప్పకుండా షేర్ చేసుకోండి. నేనైతే చాలా బాగున్నాను. అండ్ ఇవాళ నేను వచ్చాను రీబిల్డ్ స్ట్రెంత్ గురించి చెప్పడానికి అనమాట. సో అంతకంటే ముందు మీరు నా ఛానల్కి ఫస్ట్ టైం వచ్చినట్లయితే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఈ వీడియో వస్తే లైక్ చేయండి, ఓకేనా? మీ ఫ్రెండ్స్కి కూడా షేర్ చేసుకోండి, ఓకే? అండ్ ఫస్ట్ రీబిల్డ్ గురించి చెప్పాలి అంటే మంచి ప్రోటీన్ అండి. మనం మజిల్ బిల్డ్ చేసుకోవాలి అన్నా కూడా, అండ్ కొంతమంది ఏంటంటే వర్కౌట్ చేస్తూ ఉంటారు కదా. సో వర్కౌట్ చేసిన వాళ్ళకి మజిల్ బిల్డ్ అవ్వదు. ఎందుకు అవ్వదు అంటే మంచి ప్రోటీన్ తీసుకోకపోవటం వల్ల మజిల్ అనేది బిల్డ్ అవ్వదు అనమాట. సో ఓకేనా. సో మజిల్ బిల్డ్ అవ్వాలి అంటే మెయిన్ మనకి ప్రోటీన్ అనేది చాలా చాలా ఇంపార్టెంట్ అనమాట. సో వర్కౌట్ చేసిన తర్వాత మీరు ఎక్కువ మంది వాటర్ వదిలేస్తారు. వదిలినప్పుడు మజిల్ అలానే ఉండిపోతుంది. మజిల్ అనేది గెయిన్ అవ్వదు. ఎప్పుడైతే మజిల్ గెయిన్ అవుతుందో మన బోన్కి కానీ మన బాడీ ఆర్గాన్స్కి కానీ మంచి సపోర్ట్ ఉంటుంది. అలాగే మనం హెల్దీగా కూడా ఉండగలుగుతాము కదా. సో టోటల్గా మనకి డే మొత్తంలో మన హంగ్రీ లెవెల్స్ అంటే ఆకలిని కంట్రోల్ చేసుకోవాలన్నా, మనం స్ట్రెంత్గా ఉండాలన్నా, యాక్టివ్ అండ్ హెల్దీ లైఫ్ స్టైల్లో ఉండాలన్నా ప్రోటీన్ అనేది చాలా చాలా ఇంపార్టెంట్, ఓకేనా? సో దానికి మన న్యూట్రిషన్లో హెర్బలైఫ్ న్యూట్రిషన్ 24 రీబిల్ స్ట్రెంత్ ఎలా యూజ్ అవుతుందో నేను చెప్తాను, ఓకేనా? సో మార్నింగ్ మీరు వర్కౌట్ చేస్తూ ఉంటారు కదా. వర్కౌట్ చేసిన తర్వాత హాఫ్ అన్ అవర్ లోపు మీరు రీబిల్డ్ను కనుక యాడ్ చేసుకుంటే ఏవైతే మజిల్ క్రాంప్స్ ఉంటాయి కదా, సో వర్కౌట్ చేసినప్పుడు బాడీలో కొన్ని చోట్ల పెయిన్స్ వస్తూ ఉంటాయి కదా, సో ఆ పెయిన్స్ అనేవి లేకుండా ఉంటాయి. సో ఎక్కడైతే మజిల్ క్రామ్ అయ్యి ప్రోటీన్ లాస్ అవుతుందో అక్కడ మన రీబిల్డ్ వచ్చేసరికి మంచిగా ప్రోటీన్ని ఇంప్రూవ్ చేస్తుంది. అక్కడ పెయిన్ అనేది తగ్గుతుంది అనమాట. సో దాన్ని బట్టి మన మజిల్ అనేది గెయిన్ అవుతుంది. వర్కౌట్ చేసే వాళ్ళే తీసుకోవాలంటే అలా ఏమి ఉండదండి. నార్మల్గా మజిల్ గెయిన్ చేసుకోవాలనుకుంటున్న వాళ్ళు, వెయిట్ లాస్ ప్రోగ్రాంలో ఉంటున్న వాళ్ళు చక్కగా మీరు రీబిల్డ్ని యాడ్ చేసుకోవచ్చు. ఎలా యాడ్ చేసుకోవాలి అంటే స్నాక్ రూపంలో యాడ్ చేసుకోవచ్చు. వెయిట్ లాస్ చేస్తున్న వాళ్ళు మార్నింగ్ అండ్ ఈవినింగ్ షేక్ తీసుకుంటున్నారు, మధ్యాహ్నం వచ్చేసరికి లంచ్ తీసుకుంటారు కదా. సో మిడ్ డే అంటే 11 గంటలకు కానీ 4 గంటలకు కానీ మీకు ఏదైనా తినాలి అన్న క్రేవింగ్ వచ్చినప్పుడు చక్కగా మీరు డేలో మార్నింగ్ 11 o'clock ఒక హాఫ్ ప్యాకెట్, తర్వాత 4 గంటలకు ఒక హాఫ్ ప్యాకెట్ తీసుకుంటే మంచిగా క్యాలరీ మేనేజ్ అవుతుంది, మంచి ప్రోటీన్ వస్తుంది, మజిల్ బిల్డ్ అవుతుంది. అండ్ ఇందులో వచ్చేసరికి మనకి 24 grams ప్రోటీన్ ఉంటుందండి, మంచి ప్రోటీన్. అండ్ ఇది క్యాలరీ వచ్చేసరికి 176 క్యాలరీస్ ఉంటుంది. సో దీంట్లో ఉండేసరికి బయోటిన్ కూడా ఉంటుంది, అది హెయిర్ గ్రోత్కి చాలా మంచిది. విటమిన్ B1, B12 ఇలా ఉంటాయి. విటమిన్ C ఉంటుంది, మనకి ఫైబర్ ఉంటుంది. మంచిగా దీన్ని మనం యాడ్ చేసుకోవచ్చు, ఓకేనా? అండ్ ఇందులో వచ్చేసరికి 10 ప్యాకెట్స్ ఉంటాయి. ఒక్కొక్క ప్యాకెట్ 50 grams ఉంటుంది. టోటల్గా 500 grams అనమాట, ఓకేనా? సో మీకు ఇంకా బాగా చూపించాలి అంటే మన ప్యాకెట్ ఇలా ఉంటుంది. సో రోజుకు ఒక ప్యాకెట్ తీసుకుంటాము, సరిపోతుంది టోటల్గా. నేనైతే రోజు మార్నింగ్ దీన్ని యాడ్ చేసుకుంటున్నాను. చాక్లెట్ ఫ్లేవర్లో ఉంటుంది, సూపర్గా ఉంటుంది. ఒకసారి ట్రై చేసి చూడండి మీరు కూడా, ఓకేనా? మీ అందరికీ ఈ వీడియో ఎలా అనిపించింది అనేది నాకు కింద కామెంట్ సెక్షన్లో తప్పకుండా షేర్ చేయండి. నేను కలుస్తాను.